నాగటి మీద చేయి పెట్టి, అర్థమవుతుందా, వెనుతిరుగువాడు దేవుని రాజ్యమునకు పాత్రుడు కాడు. మనం పాత్రులము కావాలి. మనం ప్రారంభించింది దాని కొరకు అన్నప్పుడు ఆ స్థితిని చేరుకునే అంతవరకు కూడా ఓర్పు, నేర్పు, సహనం, సంతోషం మనలో ఎప్పటికప్పుడు ఇంక్రీజ్ అవ్వాలి. కానీ ఏమవ్వకూడదు, ఎక్కిపోవాలని కానీ తగ్గిపోకూడదు. ఎక్కడ మన ఎదుట కనబడిన వాటిని చూసి డిస్కరేజ్ అయిపోకూడదు, దిగజారిపోకూడదు. ఎక్కడ మనం మరలా గతం వైపు చూడకూడదు, గతానికి మనం వెళ్ళకూడదు. ఇదేంటి అని ఆశ్చర్యపడకూడదు, ఇదేంటి అని బొంబెలెత్తిపోకూడదు. ఓకే అన్నప్పుడు ఇవి కాచుకోగలిగితే మనం పాత్రులం కాగలుగుతాం దేవుని రాజ్యానికి.